আঁই কিন্তু বিয়ে বাড়িত যাইলে আঁই আগদি পোলাও ভাতর লয়, মানে পোলাও কোরমার লয় বুঝিয়েরে আঁই আগে বিয়ে বাড়ির চাটনি ইবা তুয়াই লই। কেউ হয় দে ইবারে বিয়ে বাড়ির চাটনি, কেউ হয় দে বিয়ে বাড়ির আচার, আবার কেউ হয় দে টক। আসসালামু আলাইকুম বেগ্গুনরে, বেগ্গুন কেন টেন আছন? আজিয়ার ব্লগত কিন্তু লই আইন্নি দি কি এক্কান বউত দরহারি এক্কান জিনিস, প্রায় মানুষর এক্কান ফছন্দর জিনিস। বউত জনে ঘরর আচার ইবা হাইতো ন চায়, ঘরর চাটনি বানাইয়ে ইবা হাইতো ন চায়, কিন্তু বিয়ে বাড়ির টক ইবারে এত যে ফছন্দ গরে হইবার হতা ন। তারপর বিয়ে বাড়ির এই চাটনি ভিতরে মানে কি হইতাম, পোলাও কোরমা ইন কিন্তু অসাধারণ যায়, আঁই হইন দে এত মজা লাগে। খুদ আঁই নিজে পর্যন্ত আঁত্তে কিন্তু এই বিয়ে বাড়ির সিক্রেট চাটনি এত মজা লাগে ভাই, হইবার হতা ন। তো যাই হোক, আঁই বিয়ে বাড়ির এই চাটনি ইবা বানাইবাল্লাই, আজির চাটনি ইবা কিন্তু আমড়া দিয়েরে বানাইয়ুম দে। তো ইবাল্লাই বুঝি আঁই আমড়া গুটা লই, মানে আমড়া লই হউয়ো, এত্তুন অবশ্যই চারগো কি ফাঁচ্চো দিম দে, এর বেশি দিতাম ন। তি সুন্দর গরি ছুলি ছালি আঁই চিকন চিকন ফালি ফালি গরি লই দে, আবার মোটা ফালি ন, মোটা ফালি দিলে সিদ্ধ অইতে দেরি অইবো। এই বিয়ে বাড়ির এই সিক্রেট চাটনি ইবা প্রায় মানুষর প্রিয়। তই এই রেসিপি ইবা অনরারে আঁই ইজি গরিয়েরে দাহের আজিয়ে। সুন্দর গরি চিকন চিকন ফালি গরি, ইন একটু গরিয়েরে হলুদ দি, ফানি দিয়েরে সুন্দর গরি চুলারত তুলি দিম। তই ইন চুলত মাঝে সিদ্ধ অত আঁই হয়েক্কান হাজ গরি লই, এন্ডে হদিগিন আঁই তেঁতুল লই। তেঁতুল লই বলতে এই এক মুঠ ফরিমাণ। এক মুঠত্তুন একটু বেশিও দিত ফারিবেন, সমস্যা নাই। আঁই একটু টক অইবেল্লা দিদি, যেহেতু আমড়ার মাঝে হনো টকেই নাই। এতল্লা বুঝি একটু টক অইবো, একটু creamy creamy texture আইবো আচারত মাঝে, মানে চাটনি ইবেত। তো ইন ফানি দিয়েরে ভিজাত দি হতক্ষণ এক মিক্কে রাহি দিম। তারপর আঁই চাইর-ফাঁচ কোয়া রসুন লই আর 2 চামিচ ফরিমাণ সরিষা লই ভিজাত দি সুন্দর গরি ইন বাটিয়েরে লইয়ুম। অবশ্যই সরিষা বেশি দিয়ন ন ফরে এই চাটনি ইবেত মাঝে, অল্প গরি দিলেই অয়। রসুনও। তো রসুন জাস্ট আঁই ইন the, আবার বউত সমত আঁই অন্যভাবে বানাইতে রসুন একটু বাড়াই দি। মোট হতাত এই চাটনি ইবের মজা চাটনি ইবেত, আর যিবা ফালি ফালি গরে আচার ইবের মজা ইবেত। তো এতক্ষণে কেন গইজ্জি আঁর আমড়া ইন কিন্তু সিদ্ধ অই গেইয়ে, কিন্তু আমড়া সিদ্ধ অইতে বউতক্ষণ সময় লাগে। ভাই, আঁই এন বারবার হইর। তো যাই হোক, সিদ্ধ অই গেইয়ে, সিদ্ধ গরি সুন্দর গরি আঁই ফানি ঝরাই এক পটেটো ম্যাশার দিয়েরে সুন্দর গরি আঁই ম্যাশ গরি লইয়ুম। ম্যাশ গরি লইতাম, লইয়েরে ওবু কেনে দেদ্দি এন দিয়েরে নুয়র, হাঁস নুয়র, ওই শক্ত, এতক্ষণে যেন ফরে শক্ত অই গেইয়ে। তারপর আঁই ফাড়াত্তুন এনে উতো ইবা লইয়েরে মারি দিদি। উতো লই ইচ্ছে মতো একবারে ছেঁচানি দি সুন্দর গরি ম্যাশ অই গেইয়ে। ম্যাশ গরা আমড়া ইন লই, এন্ডের উদি লই দি তেঁতুলর, ওই তেঁতুল ভিজাই দি, মানে তেতই ভিজাই দি এগিন। তারপর এক্কান থালিত মাইজ্জি, আঁই সুন্দর গরি উগ্গো হাফত মাইজ্জি বা বাটিত মাইজ্জি, যিয়ান হন আর কি, এন্ডে লবণ লই, হলুদর গুঁড়া লই, তারপর ধনিয়ার গুঁড়া লই অল্প গরি, সাথে লই দিদি আঁর তৈরি গরা সিক্রেট চাট মশলা। এই চাট মশলা ইবা অনরা আচার অইতে লই, চাটনি অইতে লই, সালাদ অইতে লই, ফ্রুট সালাদ অইতে লই, বিয়াগিনিত ইউজ গরিত ফারিবেন। তারপর লই লইলাম দে আঁই প্রায় 250 গ্রাম মতো গুড়, 250 গ্রাম মতো গুড় লইলাম, দুয়ো তিনো তেজপাতা লইলাম, আর পাঁচফোড়ন লইলাম 2 চামিচ মতো। তাতে লইলাম দে চারগো ফাঁচ্চো শুকনা মরিচ, আঁই ঝালল্লাই বুঝি, তারপর সরিষা আর রসুন বাটা তো দেইক্কোনে। সরিষার তেল চুলাত দিয়েরে গরম অইয়েরে আঁই এন্ডে দি দিলাম দে কি পাঁচফোড়ন এগিন, সাথে দি দিলাম দে সরিষা আর রসুন বাটা। তারপর দি দিলাম দে কি তেজপাতা, ইন the অল্প গরি একটু ফানি দি সুন্দর গরি হসাই ফেলাইয়ুম। আর তারপরে দি দিলাম দে কি ওই যে কাফত মাইজ্জি হলুদ গুঁড়া টুড়া রাইক্কি দি এগিন দি দিলাম। তারপরে দি দিলাম দে কি ওই যে গুড়, মানে মিডে রাইক্কি দি মিডে ইন the দিলাম। তো মিডে ইন the একটু গরি ফানি দি ইনুর কালার কিন্তু এরকম আইস্যে হসাই টসাইয়েরে। হসাইয়েরে যখন দেহি দে একটু কালো কালো টাইপর খয়েরি কালার অইয়ে, তখন দি দিলাম দে কি ওই আমড়া আর তেঁতুল এগিন দি ভালো মতো হসাই টসাই আর দারুণ স্বাদের কি হইতাম বিয়ে বাড়ির চাটনি অই গেইয়ে। নামাইবার সময় মাঝে এক্কানা দি দিলাম দে কি ওই যে বিট লবণ, বিট লবণ ইবা দিলে তই পারফেক্ট আচার হন, চাটনি হন, একদম সাকসেসফুল অয় দে। ও সরি, এই ফুয়ানা মরিচ ইন the দিয়াতে তই সরি বুলি, মানে ভিডিও ইবা ধারণ গরা ন যায়, তই যাই হোক, ফুয়ানা শুকনা মরিচ ইন কিন্তু দি দি এন্ডে। ইবা অবশ্য আগো দিত ফারিবেন, ফরো দিত ফারিবেন, ইবা হনো ধরা বাঁধা নাই। তই এই বিয়ে বাড়ির চাটনি ইবা অনরা উগ্গো স্পেশাল মেহমান আইলে কিন্তু এই চাটনি ইবা গরিয়েরে বিয়ে বাড়ির বুসি ইবা দি ফেলাইত ফারিবেন। আল্লাহ হাফেজ, আজ তইলে এই পর্যন্ত।